పెద్ద నువ్వు ఉండవు ఏం చెప్పావు అమ్మ మాకు అనుకుంటారు కదా. ఈత ముళ్ళు జాగ్రత్త, అట్లా నెట్టుకుంటూ వెళ్ళి కొంచెం మీరు అక్కడికి ఎక్కండి, అట్లా ఎక్కండి. పర్లేదు కాదు అట్లా చూపిస్తానికి ఏమవుతుంది, ఇక్కడ నావిగేషన్ చూపించాను. జాగ్రత్త జాగ్రత్త. ఏ చెట్టు యువతలండి అది, పై ఏ చెట్టు యువతలే పక్క చూడనా. అటు వెళ్ళకో అటు వెళ్ళకో ఉందా. పాయింట్ 1 అది, ఈత ముళ్ళు జాగ్రత్త. 3 పడినాయి. పాయింట్ 3ది ఫిక్స్ చేసుకో. ముళ్ళు ముచ్చుకున్నా.